హలో గైస్, వెల్కమ్ టు సాయి రేవంత్ యూట్యూబ్ ఛానల్. ఈరోజు మన పీసీని రీబిల్డ్ చేస్తున్నాం. ఇది నేను 2016లో బిల్డ్ చేసిన బ్యాడ్ బీస్ట్ విత్ RTX4060. ఆల్మోస్ట్ 8 ఇయర్స్, 2016 నుంచి ఇప్పటిదాకా 8 ఇయర్స్ నాకు గేమింగ్కి దీనిలోనే చేశాను. సో ఇందులో ముందు గ్రాఫిక్ కార్డ్ అండ్ 2 RAM స్లాట్స్, 1 పవర్ సప్లై యూనిట్ అండ్ 1 SSD అండ్ 2 HDDs. ఇదే నా ఓల్డ్ సెటప్ అనమాట. ఇప్పుడు దీన్ని న్యూగా మనం మారుద్దాం. సో ముందు క్యాబినెట్తో మొదలు పెడదాం. సో కొత్తగా ఆర్డర్ చేశాను గేమింగ్ అన్లిమిటెడ్ ఫ్రమ్ అండ్ స్పోర్ట్స్. సో విత్ 4 ఫ్యాన్స్ RGBతో వస్తుంది, సూపర్గా ఉంది. నెక్స్ట్ మనం మదర్ బోర్డ్ మార్చాలి. సో అందుకు B550 గేమింగ్ మదర్ బోర్డ్ ఫ్రమ్ గిగాబైట్ తీసుకున్నా. అండ్ ప్రాసెసర్ కోసం Ryzen 7 ఫ్రమ్ AMD. సో మెయిన్ థింగ్ వద్దామా, మన గ్రాఫిక్ కార్డ్, దట్ ఈస్ GTX4060. వన్ ఆఫ్ ది బెస్ట్ గ్రాఫిక్ కార్డ్స్ ఇన్ ద మార్కెట్. చాలా అంటే చాలా బాగా వస్తుంది. సో ఇవన్నీ బిల్డ్ చేస్తే ప్రాసెస్ ఏంటో నెక్స్ట్ మిగతా 2 పార్ట్స్ చూద్దాం. అందుకోసం ఛానల్ లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి.